بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ސުވާލަކީ ކޮބާ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ސުވާލަކީ ކޮބާ ޕްރޮގްރާމަކީ ކޮންމެ ހޯމަ އަދި ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 9 ޖަހާއިރަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. 9އަކުން 10އަކަށް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކޮންމެ ރެޔަކުވެސް ކުރިއަށް މިދަނީ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތަކުގެ ޖަވާބުތައް، އެ ޖަވާބުތައް ތިބޭފުޅުންނަށް އެރުވުން. އެއީ އަޅުގަނޑުމެންގެ މައުޟޫޢާ ގުޅުންހުރި ސުވާލެއް ނަމަވެސް ނުވަތަ ތިބޭފުޅުން ހިތްޕުޅުގަ އުފެދޭ ހަމަ ކޮންމެ ސުވާލެއް ނަމަވެސް އެ ފުރުޞަތު ހުޅުވިފަވަނީ. އެހެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ޒަރީޢާއިން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ހޯދުމުގެ ފުރުޞަތު ހުޅުވިފަ މިވަނީ. މިހާރުން ފެށިގެން ތިބޭފުޅުންނަށް ސުވާލުތައް ފޮނުވުމުން ހަމަ އެ ފޮނުވުމުގެ ފުރުޞަތު އޮތް ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ތިބޭފުޅުން ސުވާލު ފޮނުވުމަށް ކަންތައް ކުރަންވީ ގޮތަކީ، SK ޖެއްސުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އެއަށްފަހުގަ ތިބޭފުޅުންގެ ސުވާލު ލިޔުމަށްފަހުގަ 14501އަކަށް ފޮނުއްވާނީ. ގުޅުއްވައިގެން ބޭފުޅަކު ސުވާލު ކޮށްލައްވަން ބޭނުންފުޅުވެލައްވާނަމަ، އަޅުގަނޑުމެންގެ ނަންބަރު 14501އަކަށް ގުޅުއްވާނީ. ގުޅުއްވަން ރިކުއެސްޓް ކޮށްލައްވަން ބޭނުންފުޅުވެލައްވާނަމަ، SK ޖެއްސެވުމަށްފަހުގަ ހުސްތަންކޮޅެއް ދޫކުރައްވާނީ. އަދި އެއަށްފަހުގަ ތިބޭފުޅުންގެ ނަންބަރު ލިޔުމަށްފަހުގަ 14501އަކަށް ފޮނުއްވާނީ. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ރެޔަކުވެސް ތަފާތު މައުޟޫޢަކާއެކު މި ފައްޓަނީ. އެގޮތުން މިރޭވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޚާއްޞަ މައުޟޫޢެއް އެބައޮތް ނުވަތަ ސުވާލެއް އެބައޮތް. ތިބޭފުޅުންނަށް އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމް ނިމުމުގެ ކުރީގަ ނުވަތަ ފެށޭކޮޅު ހަމަ އެރުވޭތޯ މަސައްކަތް ކުރަމުންދާނަން. އެހެންނަމަވެސް ހަމަ ތަކުރާރުކޮށް ހަނދުމަކޮށްލަން ބޭނުން ތިބޭފުޅުންގެ ސުވާލެއް އޮތްނަމަ އަޅުގަނޑުމެންނަށް ހަމަ ފޮނުއްވަމުން ދާންވީ. އަޅުގަނޑުމެން ވީވަރަކުން ޕްރޮގްރާމް ނިމުމުގެ ކުރީގަ ތިބޭފުޅުންގެ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އަޅުގަނޑުމެންނަށް މިރޭގެ މައުޟޫޢަކަށް ނުވަތަ ސުވާލަކަށް މިއޮތީ ކައިވެނީގެ މަޤްޞަދަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މަތިވެރި ގުޅުމެއް އިންސާނުންގެ ތެރޭގަ ލައްވާފަ މިއޮންނަނީ. އެކަކު އަނެކަކަށް އެމީހުންގެ ކަންކަން ހިންގުމަށްޓަކާ ނުވަތަ ދޭދޭ ފަރުދުންގެ މެދުގަ އަޅުގަނޑުމެން މި އޮންނަން ޖެހޭ ގުޅުންތައް މި ހުރިހާ އެއްޗެއް ބިނާވެގެން ހަގީގަތުގަ މި އިންނަނީ އިންސާނެއްގެ ދެމީހެއް ދެމެދު އުފެދޭ ގުޅުމެއްގެ ސަބަބުން އެމީހުންގެ ނަސްލު ދެމިގެން އައުމާ އެކުގަ. އެހެން އަޅުގަނޑުމެންނަށް ކައިވެންޏެއް އޭގެ މަޤްޞަދު ރަނގަޅަށް އެނގެން ޖެހޭ ކައިވެންޏަކާ ހިސާބަށް ދާއިރުގަ. ނުވަތަ އަޅުގަނޑުމެން ކައިވެނި ކޮށްގެން ތިބި މީހުންނަށް ހަގީގަތުގަ ހަނދާންނެތުމަކީ ހަމަ އެކަށީގެންވާކަން. އެހެންވީމަ ކައިވެންޏާ ގުޅޭ ހަމަ އެންމެހާ މައުލޫމާތުތައް އަޅުގަނޑުމެން ހޯދުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން މިރޭގެ މި ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ޢަބްދުﷲ ބިން މުޙައްމަދު އިބްރާހީމް. ޝޭޚް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެން މިދިޔަ ހޯމަ ދުވަހު ޝޭޚް މި ހަމަ ކައިވެނީގެ މައުޟޫޢު މި ގެންދިޔައީ. އެރޭ މިއޮތީ މި ކައިވެންޏަށް ތައްޔާރުވާންވީ ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ސުވާލުގެ ޖަވާބު ބެލުންތެރިންނަށް މި ގެނެސްދިނީ. މިރޭ މިއޮތީ އަޅުގަނޑުމެން ކައިވެނީގެ މަޤްޞަދަކީ ކޮބައިތޯ ބޭފުޅުންނަށް ބަޔާން ކޮށްދިނުން. އެހެންވީމަ ޝޭޚް ހަމަ ފެއްޓުމުގެ ގޮތުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވާ މައުޟޫޢާ ގޮތުން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ކައިވެނީގެ މަޤްޞަދާ ބެހޭ ގޮތުން ފެއްޓުމުގެ ކުރިން، ކައިވެނީގެ ޙިކުމަތް އަދި ކައިވެނި ކީއްވެގެންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މި ވަނީ، މިކަމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ ވާހަކަކޮޅެއް އެބަޖެހޭ ދައްކާލަން. ދުނިޔޭގެ މި ނިޒާމަށް ބަލާލާއިރު، ދުނިޔެ އާބާދުވަމުން މި އަންނަ ނިޒާމަށް ބަލާލާއިރުގަ، ދުނިޔެ އާބާދުވުމުގެ ނިޒާމް މި ބިނާވެގެން މިދަނީ މަޚުލޫޤުތަކުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކާ ގުލްމިލްވެ، އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ބަރޯސާ ވުމުގެ ތެރެއިން ލާފަ. އެގޮތުން ބަލާލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ހުރިހާ އެއްޗެއްވެސް ލައްވާފަ މިވަނީ ޖޯޑު ޖޯޑަށް. އޭގެ މާނަޔަކީ އެކަހެރިކޮށް އެކަނި ވާ ގޮތަކަށް ނޫނޭ. ކޮންމެސް އެހެން އެއްޗަކާ ގުޅިގެން އެހެން އޭގެ އަނެއް ޖިންސް ﷲ މިވަނީ ލައްވަވާފަ. އޭގެ މައްޗަށް ބަރޯސާވެގެން ނުވަތަ އެއާ އެކުވެގެން، ދޭތި އެކުވެގެން މި އަންނަނީ ދުނިޔޭގެ އާބާދީއާ އަދި ދުނިޔޭގެ އެހެނިހެން ހުރިހާ ކަމެއްވެސް މި ހިސާބަށް މި އަންނަނީ. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ މުޅި ނިޒާމް ލައްވާފަ މި ވަނީ ކައިވެނީގެ މައްޗަށް. ކައިވެންޏަކީ އަސްލު ދެ ޖިންސް ނުވަތަ ދެ ވައްތަރު ދެ ޖިންސެއް ގުޅިގެން އެ އުފެއްދޭ ގުޅުމަކަށް، މުގައްދަސް ގުޅުމަކަށް ކިޔާ ނަމެއް. އެހެންވީމަ އެ އަދި އިންސާނުންގެ ތެރޭގަ އެކަންޏެއް ނޫން މި ދެ ޖިންސުގެ މި އަތީކީއެއް. ހުރިހާ އެއްޗެއް، ދުނިޔޭގެ ވާހާ އެއްޗެއް ﷲ ލައްވާފަ މިވަނީ އެ ފަލްސަފާގެ މައްޗަށް ނުވަތަ އެ ސިއްރު އޭގަ ހިމަނައިގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔާސީން ސޫރަތުގަ ވަޙީ ކުރައްވާފައި، سبحان الذي خلق الأزواج كلها. އެންމެހާ ޖޯޑުތައް، ޖިންސް، ދެ ޖިންސް، އޭގެ މާނަޔަކީ މި ފިރިހެން އަންހެން. މި ޖޯޑު ޖޯޑަށް ލެއްވި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، އެންމެހާ ޖޯޑުތަކެއް ލެއްވި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި. ދެން އެ ދެ ޖިންސް ނުވަތަ ދެ ފިރިހެން އަންހެން ލެއްވީ ކޮން ކޮން ބާވަތްތަކަކުން ކަން ތަފްޞީލު ކުރައްވާފަ އަންގަނީ، سبحان الذي خلق الأزواج كلها مما تنبت الأرض. ބިންމަތިން ފަޅާ އެއްޗެހިތަކުން. އެހެންމަ އެ މި އެނގެނީ އަޅުގަނޑުމެންނަށް ގަސްގަހާ ގެހީގަ ވެސް ފިރިހެން ޖިންސާ އަންހެން ޖިންސް ހުންނާނެކަން. ފިރިހެން ގަހާ އަންހެން ގަސް ހުންނާނެކަން. އެގޮތުން މޭވާ އަޅާ ގަސް އޭގެ ޒާތުގަ އެއީ އަންހެން ގަސް. އަދި އެ މޭވާ އެއަށް ބަދަލުކޮށްދޭ ނުވަތަ ނަގުލުކޮށްދޭ މޭވާ އެޅުވުމުގެ ވަސީލަތަކަށްވާ ގަހަކީ ފިރިހެން ގަސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ ގަސްގަހާ ގެހި ވެސް ޖޯޑު ކުރުވާތަން، މާ ޖޯޑު ކުރުވާތަން، އަދި ގަސްގަހާ ގެހި ޖޯޑު ކުރުވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައިގެ ނިޒާމް، މާބުރުގެ ނިޒާމް، ތަފާތު އެކި އެކި ނިޒާމް ލައްވަވާފަ މިވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، وأرسلنا الرياح لواقح. ތިމަން ރަސްކަލާނގެ ވައި ފޮނުއްވީމޭ ޖޯޑު ކުރުވާ އެއްޗެއް ގޮތުގަ، ގަރުބަގަންނުވާ އެއްޗެއް ގޮތުގަ. އެހެންވީމަ، މީން މިއެނގެނީ ގަސްގަހާ ގެހީގަ ކޮންމެ ވައްތަރެއްގެ ގަހެއްގަ ވެސް ފިރިހެން އަންހެން ހުންނާނެކަން. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ދެނެގަންނަން ޖެހޭ އެއްޗެއް. މީގެ މައްޗަށް ފިކުރުކޮށް ވިސްނާ ހެދީމަ ވަރަށް ގިނަ އެއްޗެހި އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ފައިދާވެގެންދާނެ. ދެން ހަމަ އެގޮތަށް އެ އާޔަތުގަ މިއިންނަނީ مما تنبت الأرض ومن أنفسهم، އެބައިމީހުންގެ ނަފްސުތަކުން. އޭގެ މާނަޔަކީ ފިރިހެން އަންހެން ދެން ހަށިގަނޑު ތެރެންނާ އަދި ނަފްސުގަ އެބަ ހުރޭ ހަމަ ގުނަވަންތައް ވަކިން، މި މިސާލަކަށް ނަފްސުގަ އުފެދޭ ވަކި ސެލްތަކެއް. ސެލްގަ ވެސް އެބަ އުފެދޭ މި. ހަމަ އެގޮތަށް އިންސާނާގެ ލޭގަ ވެސް އެބަ އުފެދޭ. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ކޮންމެ އެއްޗެއް މި ހުންނަނީ މީގެ ތެރެއަށް ވަދެފަ. ދެން މި އަންނަނީ ومما لا يعلمون. އަދި އެބައިމީހުންނަށް ނޭނގޭ ކިތަންމެ ބާވަތެއްގެ ފިރިހެން ޖިންސު، އަންހެން ޖިންސު ނުވަތަ މިދޭތި ލައްވާނަމޭ. ޕްލަސް މައިނަސް. އެހެން ބައްލަވާ ކަރަންޓުގަ ވެސް މިހުރީ ޕްލަސް މައިނަސް ޖެހުނީމަ މި ކަރަންޓު ދަތުރު ކުރަމުން މިދަނީ ނުވަތަ އަންނަމުން މިދަނީ. ހަމަ އެގޮތަށް މި ފެންގަނޑުގަ މަސް އުފެދުމުގަ، މަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަސް ލެއްވުމުގަ ނުވަތަ ދިރި ހުރި އެއްޗެހި ލެއްވުމުގަ ވެސް މީގަ އެބައާދޭ ޕްލަސް މައިނަސް. ގަސްގަހުން މި އަލިފާން ނިކުންނަ ނިކުތުން އިނގޭތޯ؟ ހަމަ އޭގަ ވެސް އެބަވޭ އެ ޙިކުމަތް ލައްވަވާފަ. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް ވަރަށް ގިނަ އެއްޗެހި. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒާރިޔާތު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، ومن كل شيء جعلنا زوجين. އޭގެ މާނަޔަކީ ކޮންމެ އެއްޗަކުން ތިމަންރަސްކަލާނގެ ޖޯޑެއް ލެއްވެވި. ޖޯޑު ޖޯޑަށޭ ހުރިހާ އެއްޗެއް ވެސް ލެއްވި. އެކީ ކޮން لعلكم تذكرون. ތިޔަބައިމީހުން އެއިން ޢިބްރަތް ލިބިގަތުމަށްޓަކައި. އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ ދުނިޔޭގެ މުޅި ނިޒާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ ދެ ޖިންސުގެ ނިޒާމެއް ގޮތަށް ލައްވާފަވާތީ، އެއް ޖިންސު އަނެއް ޖިންސާ ގުޅިގެން ދުނިޔެ އާބާދުވެ، ދުނިޔެ އާރާސްތުވެ، ދުނިޔެ ޒީނަތްތެރިވެ، ދުނިޔޭގެ ދިރުން ހިނގަމުން އަންނަ ގޮތަށް ލެވިފަ މިވަނީ. އެހެންވީމާ، އިންސާނުންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް މިއޮތީ މި މާތް ގުޅުން ލައްވަވާފަ. އޭގެ މާނަޔަކީ އެއް ޖިންސާ އަނެއް ޖިންސު ގުޅުން. އެހެން އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމަށްފަހު، ދެން މި ތަފްސީރު ލިޔުއްވާ ބޭފުޅުން، ތާރީޚު ލިޔުއްވާ ބޭފުޅުން ލިޔުއްވާފަ ހުރި އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމަށްފަހު އެކަލޭގެފާނަށް އިޙްސާސްވީ ހަށިގަނޑަށް ބޭނުން ޖެހޭކަން ކޮންމެސް ކަމެއް. އެހިނދު އެކަލޭގެފާނުގެ މޭކަށިގަނޑުގެ އަރިމަތިން ކަށިގަނޑަކުން އޭގެ އަނެއް ޖިންސް ޙައްވާ މި އުފެއްދެވި. އެހެންވީމަ ހަގީގަތުގަ އެއް ޖިންސަށް އަނެއް ޖިންސް ބޭނުން ޖެހިފަވާ މިންވަރު މީ މީގެން އެކަތި އަނެކަތިން ކަން އުފެދިފަ މިވަނީ. އެހެންވީމަ ﷲ ވަޙީ ކުރައްވަނީ، ومن آياته، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނޭ ވަނީ، أن خلق لكم من أنفسكم أزواجا. ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުން ނުވަތަ ތިޔަބައިމީހުންގެ ހަށިގަނޑު ތެރެއިން، ހަށިގަނޑުން ތިޔަބައިމީހުންގެ ބައިވެރިން އުފެއްދެވުން. ދެން އުފެއްދެވުމަށްފަހު އަދި އެ ހިސާބުން ދޫކޮށްލެއްވީކީ ނޫން، وجعل بينكم مودة ورحمة. އަދި އެ ދެމެދު، އަދި ތިޔަބައިމީހުންގެ ދެމެދުގަ مودة، ލޯތްބާ، ކުލުނާ، ރަޙްމަ، އޯގާތެރިކަމާ ލައްވަވާފައެވެ. މީގެ ތަފްސީރުގަ ވަރަށް ގިނަ ވާހަކަތައް ދެކެވިފަ އެބަހުރި. އޭގެ ތެރެއިން ބައެއް އެއްޗިހި އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އިބްނު ޢައްބާސްގެ އަރިހުން، ޢަބްދުﷲ ބިން ޢައްބާސްގެ އަރިހުން ރިވާވެގެންވާ ބައެއް ތަފްސީރުގައި އެބައާދޭ مودة ورحمة. އެ މަވައްދަތުންގެ މާނަޔަކީ އެއީ ދެމަފިރިންގެ ދޭތެރޭގަ މިއޮންނަ ޖަޒްބާތީ ޝަހުވާނީ ގުޅުމެއް. އެ ގުޅުމުގެ ސަބަބުން ދެމަފިރިން އެއްދާން ކުރުމަށް މި މަގުފަހި ކުރަނީ، އެއްދާން ކުރުމަށް މި ދަނީ. އެހެންވެ އެއީ ﷲ ލައްވާފަވާ، ދެމަފިރިންގެ ދޭތެރޭގަ ލައްވާފަވާ ގުޅުމެއް. އެ ބާރެއް، އެ ޝައުގުވެރިކަން ލެއްވުން. ހަމަ އެގޮތަށް ވަރަޙްމަ އެއީ އޭގެން އުފެދޭ ނަތީޖާ ކަމުގަ، އެއީ ދަރިން ކަމުގަ، އެ މޭވާ ކަމުގަ، އަދި އޭގެ ކުލުނު ދެމަފިރިން އޭގެ މައްޗަށް ހުސްވާ އެއްޗަކީ އެއީ ދަރިން ކަމުގަ ވެފަ މިވަނީ. އެހެންވީމަ މީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ލައްވާފަވާ މި ނިޒާމް، މި ނިޒާމްގެ ތެރޭގަ ނޫނިއްޔާ އިންސާނުންގެ އިންސާނިއްޔަތުކަން ދެމިގެން ނުދާނެ. އެކަން ބަދަލުވާން ވެއްޖެ ނަމަ، ދެން އިންސާނުންގެ މި މުޅި ނިޒާމް ޚަރާބުވެ، ފަސާދަވެ، ދުނިޔެ ގަޑުބަޑުވެގެން ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކައިވެނި ކުރަން. އެހެން ކައިވެނީގެ މަޤްޞަދު އެނގިގެން އަޅުގަނޑުމެންނަށް މި ކައިވެންޏާ ހަމަޔަށް ދެވޭނީ. ކައިވެނި ކުރަނީ ކީއްކުރަންތޯ؟ ދެންމެ މި ދެންނެވީ ދުނިޔެ ހިނގުމުގެ އެއް ނިޒާމަކީ މިއޭ. އެހެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން ދުނިޔެ ހިންގުމަށްޓަކާ، ދުނިޔެ އާބާދު ކުރުމަށްޓަކާ، ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ ވެސް ކައިވެނި އެބަ ޖެހޭ ކުރަން. އާދެ. ޝޭޚް މި ވާހަކައިގަ ވިދާޅުވި ބަހެއް އަޅުގަނޑު ހިތަށް އެރި ހަމަ ބޭފުޅުންނަށް ނޭނގިދާނެ. ގުލްމިލުން ވާހަކަ ޝޭޚް ވިދާޅުވެއްޖެ ވާހަކަ ދެއްކެވި ފުރަތަމަ ފެއްޓެވިއިރު. އަޅުގަނޑު ހިތަށް އެރި ހަމަ ކޮބައިބާ އޭގެ މާނައަކީ ބައެއް ބޭފުޅުން ހަމަ ނޭނގިދާނެ. އާދެ، ގުލްމިލުމުގެ މާނައަކީ އެއްކަލަ ގުޅިގެން މިކްސްވެގެން އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅި އެއްބަޔަކު އަނެއްބަޔަކާ ކައިވެނި ކުރީމަ މިވާ ގޮތަކީ، އެއް އާއިލާ އަނެއް އާއިލާއަށް ވަދެ، އަނެއް އާއިލާ، އެއް އާއިލާ، ދެ އާއިލާ އެއްވެގެން މިދަނީ. އެހެންވީމަ އެގޮތަށް ގުލްމިލުމުގެ މާނަ މި އަންނަނީ. އެ އާޔަތުގައި އެބަ އާދޭ ނޫންތޯ؟ يا أيها الناس إنا خلقناكم من ذكر وأنثى. އޭ މީސްތަކުންނޭ، ދުނިޔޭގެ އެންމެންނަށް ﷲ މި ގޮވާލައްވަނީ އޭގެ ތެރޭގަ ހުރިހާ ވައްތަރެއް ހިމެނޭ ގޮތަށް. يا أيها الناس إنا خلقناكم من ذكر وأنثى. ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުން މި އުފެއްދެވީ من ذكر وأنثى. ފިރިހެނަކާ ފިރިހެން ޖިންސާ އަންހެން ޖިންސެއްގެ ފުށުންނޭ. ފިރިހެނަކާ އަންހެނެއްގެ ފުށުންނޭ. وجعلناكم شعوبا وقبائل لتعارفوا. ދެން މި ދެމީހުންގެ ފުށުން މި ދެމިގެންދާ ދަރިފަސްކޮޅު، އެ ދެމީހުންގެ ފުށުން ދުނިޔެއަށް މި އަންނަ ދަރިފަސްކޮޅުގެ ތެރެއިން ލާފަ، ތަފާތު އެކި އެކި ދަރިފަސްކޮޅު އުފެދި، ގަބީލާތައް އުފެދި، ވަންހަތައް އުފެދި، ޖަމާއަތްތައް އުފެދި، ތަފާތުވެގެން މިދަނީ އެކި ގޮތްޕަށް. އެކި މި އެމަ އެކެއްޗެއް މި. كلكم لآدم، ހުރިހާ އެންމެންނަކީ އާދަމްގެފާނުގެ ދަރިން. އެހެން ވިޔަސް ތަފާތު އެކި އެކި ގަބީލާތަކަށް ބެހި، އެކި އެކި ގަބީލާތަކުގެ އެކި އެކި އާދަކާދަޔާ، އެކި މިޒާޖާ، އެކި ޠަބީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މި ވުމަކީ ހަގީގަތުގަ ﷲގެ ކުޅަދުންވަންތަކަން ވަރަށް ރަނގަޅަށް ފާޅުވެގެން ދާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ މި އާޔަތުގަ މިވާ ފަދައިން އިންސާނުން ގަބީލާތަކަށް ލައްވަވާ، ވަންހަތަކަށް ލައްވަވާ، ތަފާތު އެކި ތަންތަނަށް ބައްސަވާފަ ދުނިޔޭގަ މިއޮތީ. މީގެން އަޅުގަނޑުމެން ދެން ކުރަންވީ ކޮންކަމެއްތޯ؟ ކީއްކުރަންތޯ މިގޮތަށް ﷲ ލެއްވެވީ؟ އެބަ އޮވޭ ފަހަތުގަ މިއަންނަނީ لتعارفوا. އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފްވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެނގިގަނެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ރަޙްމަތްތެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް ޒިޔާރަތްކޮށް ދެނެ، އެއްބަޔަކު އަނެއްބަޔެއްގެ ޢިލްމާ، އެއްބަޔަކު އަނެއްބަޔެއްގެ ހުނަރާ ތަޖުރިބާ ބަދަލުކޮށް، މިއިން ފައިދާ ލިބިގަތުމޭ މީގެ ބޭނުމަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު އެބަ ދިމާވޭ. އަމިއްލަ މިހާރު އަޅުގަނޑުމެން މި އުޅޭ މާހައުލުގަ ނުވަތަ މި ވެށީގަ ބައެއް ކަންކަން ހައްލު ނުވެފަ ހުރި ކަންކަން އެހެން ރަށަކަށް ނުވަތަ އެހެން ގައުމަކަށް ނުވަތަ އެހެން މުޖްތަމަޢަކަށް ޒިޔާރަތްކޮށްލާ މި މީހުން ވަރަށް ހަމަޖެހިލައިގެން މިކަން ހައްލުކޮށްލައިގެން އުޅޭތަން އެބަ ފެނޭ. ވަރަށް ފަސޭހަ. ކިހިނެއްތޯ ހަދަނީ؟ ބުނީ ތިމަންމެން މިހެންނޭ ހަދަނީ. އެހެން އެ ލިބުނީ އަޅުގަނޑުމެންނަށް އާ ތަޖުރިބާއެއް. އޭގެ ސަބަބުން އެ ލިބުނީ އާ ޢިލްމެއް. އާ އެއްޗެއް އަޅުގަނޑުމެންނަށް މި އާ ފައިދާއެއް މި ލިބުނީ. އެ ހިފައިގެން އަޅުގަނޑުމެން މުޖްތަމަޢަށް އައިސް އެ ތަޢާރަފް ކުރަންވީ. އޭތި ދިރުވަންވީ. އެ ހެޔޮ ކޮންމެ އެއްޗެއް، މޮޅު ކޮންމެ އެއްޗެއް، އިންސާނުންނަށް ތަރައްގީ ލިބިގަންނަ، ދީނާ ޚިލާފު ނޫން ކޮންމެ އެއްޗެއް ވީހާވެސް ގިނައިން އެ ފަތުރާ މީހުންނަށް އުނގަންނައިދީ، އެކަންތައްތައް ކުރީމަ ދުނިޔެ ކުރިއަރަމުން މިދަނީ. އެހެންވީމަ ހަގީގަތުގަ މި ކާވެންޏަކީ މި ދުނިޔެ ކުރިއަރާނެ ކަމެއް. އޭގެ ސަބަބުން އެތައް ފައިދާއެއް އެބަ އޮތް. އެހެން އަޅުގަނޑު އަދި ފަހުން އެބަ އާދޭ މީގެ މަޤްޞަދު. އަދި އަޅުގަނޑުމެން މިރޭގަ މި ކުރިއަށް މިގެންދާ މައުޟޫޢަކީ ކައިވެނީގެ މަޤްޞަދަކީ ކޮބާ؟ މީގެ ހަމަ ކޮންމެސް ތަޢާރަފެއް ނުވަތަ ފެށުމުގެ ގޮތުން ޝޭޚް މި ބަޔާންކޮށްދޭ އަޅުގަނޑުމެންނަށް ކައިވެނީގެ ޙިކުމަތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން އިންސާނުން ދުނިޔެމަތީގަ އުޅޭއިރުގަ މި ޙިކުމަތް ލެއްވިފަ މިވަނީ ކީއްވެގެންތޯ؟ އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ހަމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ހަމަ ވީހާވެސް ގިނަ ސުވާލުތަކެއްގެ ޖަވާބު ތިބޭފުޅުންނަށް ގެނެސްދެވޭތޯ. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ހަމަ ބައެއް ބޭފުޅުންގެ ސުވާލުތައް ލިބިފަ އެބަވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެހެން ބޭފުޅުންނަށް ހަނދާންކޮށްދޭން ބޭނުން ތިބޭފުޅުންގެ ސުވާލެއް އޮންނަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ފޮނުއްވައިގެން ސުވާލުތަކުގެ ޖަވާބު ހޯދުމުގެ ފުރުސަތު އޮތް ވާހަކަ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ މިރޭގެ މައުޟޫޢު ނުވަތަ ސުވާލާ ގުޅުންހުރި ސުވާލަކަށް ވިޔަސް ވެސް މައްސަލައެއް ނެތް. ނުވަތަ އާންމު ކޮންމެ ސުވާލަކަށް ވިޔަސް ވެސް އަޅުގަނޑުމެންނަށް އެ މައްސަލައެއް ނޫން. އެ ތިބޭފުޅުން ހިތްޕުޅުގަ ހަމަ ސުވާލެއް އުފެދޭނަމަ އަޅުގަނޑުމެންނަށް ހަމަ ފޮނުއްވަމުން ދާންވީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމް ނިމުމުގެ ކުރީގަ ހަމަ މިރޭ އަޅުގަނޑުމެން ލިބޭ ހުރިހާ ސުވާލެއްގެ ޖަވާބުތައް ތިބޭފުޅުންނަށް ގެނެސްދެވޭނެ ކަމަށް. ޝޭޚް، އަޅުގަނޑުމެންނަށް މި ސުވާލުތަކެއް މިހާރު ލިބިފަ ހުރީމަ ހަމަ މިވަގުތު ހަމަ ސުވާލުތަކަށް މި އަޅުގަނޑު ގޮސްދާނަން. އަޅުގަނޑު ވަރަށް އުފާކުރަން ހަގީގަތުގަ ބައެއް ބޭފުޅުން ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިޔާލާ އެ ބޭފުޅުންގެ މި ސުވާލުތައް ހަމަ ފޮނުއްވާފަ ވާތީވެ. އަޅުގަނޑުމެންނަށް ހަމަ ލިބިފަ މި ސުވާލެއްގަ މި ބޭފުޅަކަށް ސުވާލު މިވަނީ، ބައެއް މަދަޙަތަކުގަ އެބަ ފާހަގަވޭ ދަފް ޖަހާތަން. ދަފް ޖެހުން ޙަލާލުތޯ؟ ދަފް ޖެހުމަކީ މިއުޒިކް ތެރޭ ނުހިމެނޭ އެއްޗެއްތޯ؟ ދަފުގެ ކަންތައް އިނގޭތޯ، ދަފަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ އެކަލޭގެފާނު ބައެއް މުނާސަބަތުތަކުގަ ހުއްދަ ދެއްވާފަ ނުވަތަ އެއީ މައްސަލައެއް ނޫން ކަމުގަ ވިދާޅުވެފަވާ އާލަތެއް އެއީ. އެހެންވީމާ، އެ ޙާލަތުގަ އެގޮތަށް ގެންދާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑު ދަންނަވާނަން އޭގަ މައްސަލައެއް އޮންނާނެއެކޭ. ދެން ވާނެ ގޮތަކީ، ބައެއްފަހަރު މިހާރު މިސާލަކަށް މި މަދަޙާގަ ނުވަތަ ސީޑީގަ ނުވަތަ އެ އޮންނަ އެއްޗެއްގަ އޭތި އޮތީމަ އެ އަބަދުވެސް އޮންނާނެ. އެއީކީ އަނެއްހެން އެ ވަގުތު ޖަހަނީކީ ނޫން. އެ ޖަހަން ބޭނުން ކުރާ ވަގުތާ ވަސީލަތާ ޙާލަތުގެ މައްޗަށް އޭގެ ޙުކުމް ބިނާވާނެ. އެހެންވީމަ އެ އުފައްދާ އިރަކު އަޅުގަނޑަށް އެކަން ހިއެއް ނުވޭ އެއްގޮތަކަށް ވެސް ވަކި ވަގުތަކަށް އުފެއްދޭނެ ހެންނެއް. އުފެއްދޭ އިރުގަ އޮންނާނީ އުފެއްދިފަ ދުނިޔެއަށް ވުޖޫދުވެފަ. ރިކޯޑްވެފަ، އެހެން. ކޮންމެ ގަޑިއެއްވެސް. އެހެންވީމަ އެ ބޭނުންކުރާ ބޭފުޅުން ބޭނުންކުރާ ވަގުތު އެ ޖެހޭނީ ޝަރުޢީ ގޮތުން ރަނގަޅު ގޮތުގަ ބޭނުންކުރަން. ދެން އާންމު ޙާލަތުގަ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ދެން އޭގަ މަނާ ނޫނިއްޔާ މި މިއުޒިކުގެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާގެ ދޫފުޅުގެ މައްޗަށް ޙަރާމް ކުރައްވާފަވާ ނުވަތަ ނޭއްގާނީ އެއްޗެއްގެ ގޮތުގަ ލެއްވިފައިވާ ވަސީލަތްތަކުގެ ތެރޭގަ ދުފު ނުވަތަ އޭގެ ވަސީލަތެއް ނެތް ލެއްވިފައި. އާދެ، އިތުރު ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، ނަމާދުގަ ކިޔާ އެއްޗެހި ދުލުން ކިޔަން ޖެހޭނެތޯ؟ ޖަމާޢަތު ނަމާދު ކުރާއިރު އަލްޙަމްދު އަދި އިމާމް ކިޔަވާ ސޫރަވެސް ދުލުން ކިޔަން ޖެހޭނެތޯ؟ ތީގަ ތިއޮތީ ދެ ސުވާލެއް. އެއް ސުވާލަކީ ނަމާދުގަ ކިޔާ ތަކެތި ދުލުން ކިޔަން ޖެހޭނެތޯ؟ ކިޔުމަކީ ދުލުން ކިޔުން އެ އަސްލަކީ. އެހެން ނޫންތޯ؟ ހިތަކުން ނޫން ކިޔަނީކީ. ހިތުން އެއީ ގަސްތެއް ކުރާ. ދެން އެހެން ނަމަވެސް ބައެއް ޙާލަތްތަކުގަ ހިތުން މީހާ ހިތަށް އަރުވާ ޙާލަތްތެއް ހުންނާނެ. މީގަ ކޮންމެ ޒިކުރެއް ކޮންމެ ވިރުދެއް ކިޔަން އޮންނަ ކޮންމެ އެއްޗަކީ ހަމަ ދުލުން ކިޔުން އައުލާވެގެންވާ އެއްޗެހި ނަމާދުގަ. ދެން އެހެން ނަމަވެސް މަޑުން ކިޔާ ވިރުދުތަކާ ބާރަށް ކިޔާ ވިރުދުތަކާ މި ހުންނަނީ. އެހެންވީމަ، މިސާލަކަށް ދުވާލުގެ ނަމާދުތަކުގަ އާންމުކޮށް ސިއްރުން ކިޔުން އޮންނަނީ. އެހެން ނަމަވެސް ކިޔުން. ދެން މި ރޭގަނޑުގެ ނަމާދުތައް ނުވަތަ ބާރަށް ކިޔަވާ ބައެއް ނަމާދުތައް އެބަހުރި، ދުވާލުގެ ހުކުރު ނަމާދު، ޢީދު ނަމާދު ފަދަ އެއްޗެހީގަ އެ ތަފާތުވާނެ. އެހެން އޭގަ ހަމަ ބާރަށް ކިޔެވޭނެ، ބާރަށް ކިޔަވާ މީހުން. ދެން އޮތީ މައުމޫމު އިމާމް މީހާ ފަހަތުގަ އަލްޙަމްދު ކިހިނެއްތޯ ހަދާނީ. އެ މައުޟޫޢަކީ ވަރަށް ދިގުކޮށް ވަރަށް ފުޅާކޮށް ވާހަކަ ދެކެވިފައިވާ މައުޟޫޢެއް. އެހެންވީމަ، އޭގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑު ދަންނަވާނީ، މިހާރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން އައިސްފައިވާ ޙަދީޘްތަކުގެ މައްޗަށް ބުރަވެ، ނުވަތަ ޙަދީޘްތައް އައިސްފަ ހުރި ތަފާތު ގޮތްތަކުގެ މައްޗަށް ޢިލްމުވެރިންގެ ރައުޔުވެސް މިހިރީ ވަރަށް ބޮޑަށް ތަފާތު. ސޫރަތުލް ފާތިޙާއާ ބެހޭ ގޮތުން އެބަ އާދޭ، من صلى صلاة لم يقرأ فيها بفاتحة الكتاب فهي خداج، فهي خداج، فهي خداج. މީހަކު ސޫރަތުލް ފާތިޙާ ނުވަތަ އުއްމުލް ޤުރުއާން، އެ ސޫރަތުލް ފާތިޙާ ޤުރުއާނުގެ މަންމަ މާ ސޫރަތް. އެ ސޫރަތް ނުކިޔާ ނަމާދެއް ކޮށްފިނަމަ، އެ ނަމާދަކީ އެއީ ދުވަސް ނުފުރާ ވިހާފަ އޮންނަ މަސްބުރިއެއް ފަދަ. އޭގެ މާނަޔަކީ ފުރިހަމަ ނުވާ އެއްޗެކޭ، ފުރިހަމަ ނުވާ އެއްޗެކޭ، ފުރިހަމަ ނުވާ އެއްޗެކޭ. އެހެން ވެސް އެބަ އާދޭ. ހަމަ އެގޮތަށް އަނެއްބައި ރިވާޔަތުގައި لا صلاة لمن لم يقرأ بفاتحة الكتاب. ނަމާދެއް ނުވޭ ސޫރަތުލް ފާތިޙާ ނުކިޔާ މީހަކު. އެހެން އެ ޙަދީޘްތަކަށް ބުރަވެ ބިނާކޮށް، އެއީ ރުކުނެއްގެ ގޮތުގަ ނިންމަވާ ބޭފުޅުން ކޮންމެ ޙާލަތެއްގަ ވެސް ކިޔާނެ. އެ އިމާމް މީހާ ފަހަތުގަ ވެސް ކިޔުން އެ ބޭފުޅުން ވާޖިބު ކުރައްވާ. ދެން އޮތީ އެކަން ފަހުން އައިސް މަންސޫޚުވި ކަމަށް ބައްލަވާ ބޭފުޅުން. އޭގެ ރިވާޔަތްތައް އެބަހުރި. ބައެއް ރިވާޔަތްތައް އެބަހުރި ތިމަންކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ ނުކިޔަވާށޭ އައިސްފަ ހުންނަ ރިވާޔަތްތައް ވެސް އެބަ އާދޭ. ހަމަ އެގޮތަށް އެބަ އާދޭ ރިވާޔަތެއް، من كان له إمام فقراءة الإمام له قراءة. މީހަކަށް އިމާމެއް ހުރެފަ، އެ މީހަކު އިމާމުގެ ފަހަތުގަ ނަމާދު ކުރާ ކަމަށް ވަނީ ނަމަ، އޭނަގެ ޤިރާއަތަކީ އިމާމް މީހާ ޤިރާއަތެއް. އެހެން ދެން އެ ޙާލަތުގަ ނުޖެހޭނެ ކިޔާކަށް. ދެން ކިހިނެއްތޯ ހަދާނީ؟ ސިއްރުން، މިހާރު ކިޔާ މީހުން ސިއްރުން ކިޔުން. ކޮންމެ ގޮތެއް ބާރަކަށް ނުކިޔޭނެ. އެ އެއްވެސް ޚިލާފެއް ނެތް މައްސަލައެއް. ދެން އޮތީ ސިއްރުން ކިޔާނީތޯ ނުކިޔާނީތޯ. ސިއްރުން ކިޔާ މީހުންނަށް ކީދާނެ ޙާލަތްތައް އެބައޮވޭ ބަޔާން ކުރައްވާފަ. ބައެއް ދުޢާތައް އެބަހުރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ސުވާލު ކުރެވުނީމަ ދަންނަވާ، ماذا تقول في إنصاتك؟ ކަލޭގެފާނު ހަނު ހުންނަވާއިރު ކިޔުއްވަނީ ކޮން އެއްޗެއްތޯ؟ އެ މިހާރު ބައެއް ބޭފުޅުން އެބަ ދަލީލު ނަންގަވާ، وإذا قرئ القرآن فاستمعوا له وأنصتوا. ތިޔަބައިމީހުން ޤުރުއާން ކިޔެވިއްޖެ ކަމަށް ވަނީނަމަ، އެޔަށް އަޑުއަހާ، ކަނުލާ އަޑުއަހައިގެން ހަނު ތިބޭށޭ. އެހެންމަ ހަނު ތިބުމާ ޚިލާފު ކަމެކޭ ކިޔެވުން ވިދާޅުވަނީ، އެއީ ވާޖިބު ކަމަށް، ސޫރަތުލް ފާތިޙާ ކިޔަން ޖެހޭނެ ކަމަށް ވިދާޅުވާ ބޭފުޅުން. ދެން އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ ހަނު ހުރެގެން ކިޔެވޭނެ ކަމުގެ ދަލީލަކީ މިއޮތީ، ماذا تقول في إنصاتك، في سكوتك. އަބޫ ހުރައިރާގެ ރިވާޔަތް ޞަޙީޙުލް ބުޚާރީގެ އެބަ އާދޭ. ކަލޭގެފާނު ހަނު ހުންނަވާއިރުގަ ކިޔަނީ ކޮން އެއްޗެއްތޯއޭ؟ ދެން ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނު މި ކިޔަނީ، اللهم باعد بيني وبين خطاياي كما باعدت. އެ ދުޢާއުލް އިސްތިފްތާޙުގެ ވާހަކަ. އެހެން އޭގެ މާނަޔަކީ ހަނު ހުންނަވާއިރު ކިޔުއްވެޔޭ އެބަ. ދެން އަޅުގަނޑު މި ވާހަކަ މި ހުޅުވާލީ ދެފަރާތަށް ވެސް މިހާ ވަރުގަދަ ދަލީލުތައް އެބަ ހުއްޓަ. ދެން އެބަ ހުއްޓޭ. އެހެންވީމަ މި މައުޟޫޢު އަޅުގަނޑުމެން އެހެން ދިމާލަކަށް މި ބޭއްވުން ބޮޑަށް ބުއްދިވެރިކަމަށް ފެންނަނީ ތަންކޮޅެއް ތަފްޞީލުކޮށް މިއަށް ވަދެލަން. އެހެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ކޮންމެސްވަރެއްގެ މައުލޫމާތުތަކެއް މި ސުވާލު ކުރާ ބޭފުޅުންނަށް އެނގިދާނެ. އެހެން އަޅުގަނޑުމެން އިތުރު ސުވާލަކަށް މި ގޮސްދެން. އަނެއްކާވެސް މި ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، އިސްލާމް ގައުމެއްގަ ގާނޫނު ހަދާ މަޖްލިސެއްގަ އަންހެން ބޭފުޅުންނަށް ތިބެވޭނެތޯ؟ ހަގީގަތުގަ ގާނޫނު ހަދާ މަޖިލީހުގެ ތޮބިއްޔަތާ ވަރަށް ޚިލާފު ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަންހެން ބޭފުޅުން ވަނުމުގަ އެބަ އާދޭ ވަރަށް ގިނަ އެއްކަލަ ދީނާ ފުށުއަރާ ނުވަތަ ޚިލާފު ކަންތައްތައް އެބަ އާދޭ. މިހާރު މީގަ އެބަ އާދޭ ދެ ހާލަތެއް އިނގޭތޯ. މީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ހަމަ ސުވާލު ކުރެއްވި ބޭފުޅާ ވެސް ވިސްނަން ޖެހޭނެ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބަ އާދޭ. މިސާލަކަށް އަޅުގަނޑުމެންގެ މި އުފެއްދުމެއްގަ، އަޅުގަނޑުމެން އުފައްދާ ދައުލަތެއްގަ، އަޅުގަނޑުމެން އުފައްދާ ނިޒާމެއްގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަދާނީ؟ އެހެން ވެއްޖެ ޝައްކެއް ނެތް. މިކަންކަން އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ އެކަލޭގެފާނު ބަހައްޓަވާފަ ހުރި ގޮތުގެ މައްޗަށް. އެހެން އެކަލޭގެފާނު އެގޮތަށް ބަލާލާއިރުގަ އެ ޒަމާނުގަ އެބަ ތިއްބެވި ވަރަށް ބޮޑެތި ފިޤުހުވެރިންނާ ބޮޑެތި ދަންނަ ބޭކަލުން، އަންހެން ކަނބަލުން. މިސާލަކަށް ބަލަމާ ހިނގާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ، އުއްމު ސަލަމާ. އަދި އެނޫން ވެސް ބައިވަރު އަންހެން ކަނބަލުން އުޅުއްވި. އެއާ އެކު ވެސް އެއިން ކަނބަލަކަށް މިކަހަލަ ގާޒީކަން ނުވަތަ އަމީރުކަން ނުވަތަ އިމާމްކަން މިކަހަލަ ކަންކަން ދެއްވާފައެއް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ އެކަންކަމާ ދުރުވުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް. އަނެއްކާ އޭގެން އެބަ އާދޭ ވަރަށް ގިނަ ކަންތައްތައް. އެއީ މިސާލަކަށް މި ވާހަކަ ދެއްކުން، ބާރަށް ވާހަކަ ދެއްކުމާ، ޒުވާބު ކުރުމާ، ދެން މިހެން ގޮސް ވަރަށް ގިނަ އަންހެނެއްގެ މުރޫއަތާ ޚިލާފް އެތައް ކަމެއް ފެނިގެންދާ ހާލަތްތައް އެބަ އާދޭ. އަނެއްކޮޅުން ހަމަ އެއާއެކު ދަތުރުފަތުރުގެ ތެރޭގަ އެބަ އާދޭ ދަތުރުކުރުން. ދެން ބައެއް ފަހަރު މީގަ އެކަހެރިކޮށް ވެސް ދަތުރު ކުރަން ޖެހޭ ހާލަތްތައް އައިސްފާނެ ފަހަރެއްގަ. އެހެން ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހުރި އޭގަ އިނގޭތޯ. އެހެން އަޅުގަނޑު ދަންނަވާނެ އަސާސަން ނުވަތަ އިބްތިދާއަން ފެށޭ އެއްޗެއްގެ ގޮތުގަ އެއީ އަޅުގަނޑުމެން އެއްބާރުލުން ނުވަތަ މި ވާގިދޭ ކަންކަމެއް ނޫނޭ އެ ކަންކަމަކަށް. އެހެންނަމަވެސް އެތަނެއްގަ އެ ނިޒާމު އޮތް ތަނެއް، މިހާ މިސާލަކަށް ދިވެހިރާއްޖޭގެ ނިޒާމް ބާއްވާފަ މިއޮތީ، އަދި އެހެން ތަންތަނުގެ ވެސް ނިޒާމް ބާއްވާފަ. އެ ނިޒާމު އޮތް ތަނެއްގަ ދެން އެ ކަންކަން ރަނގަޅު ނުރަނގަޅު އަޅާކިޔުމުގެ ގޮތުން. އޭގެ މާނައަކީ މިސާލަކަށް އެ ދާއިރާއެއްގަ އެއްވެސް ރަނގަޅު މީހަކު ނުވަތަ ރަނގަޅު ޖަމާއަތެއް ނުވަތަ ރަނގަޅު ޕާޓީއަކުން މީހަކު ނިކުމެވެން ނެތް، އެނޫން އެހެން މީހަކު މެނުވީ. މިސާލަކަށް އަންހެން ބޭކަނބަލަކު މެނުވީ. އެހެން ވެއްޖެއްޔާ މީގަ އެއްގޮތަކަށްވެސް ސީދާ ކަނޑައަޅާ ވައްޓާލާ، ކަނޑާ ވައްޓާލާފަ ވަރަށް ދަތި ބުނަން. މިސާލަކަށް އެ ހާލަތުގަ އޭނަ ނިކުމެގެން ނުވާނެ، ނުވަތަ ނެރެގެން ނުވާނެ. އެއީ އޭގެ ސަބަބުން އޭނަގެ އަމިއްލަ ނަފްސުގެ އެ ލިބޭ ގެއްލުމަށްވުރެ ބޮޑަށް މުޅި އުއްމަތުގެ މަސްލަހަތަށް ބަލާ ތަންކޮޅު އެބަ އާދޭ. އެހެންވީމަ، މިކަހަލަ ބައެއް އުނދަގޫތައް އެބަހުރި މިކަންކަމުގަ މި އާއްމު ވިސްނުމަކުން ވިސްނަން ޖެހޭ ކަންތައްތައް. މިސާލަކަށް ނިކަން ބައްލަވާ، އާއްމުކޮށް ފިރިހެނެއް ހިލޭ އަންހެނެއް ގައިގަ ބީހުން ހުއްދައެއް ނޫން. ނުވަތަ ހިލޭ އަންހެނަކު ފިރިހެނެއް ގައިގަ ބީހުން ހުއްދައެއް ނޫން. އެހެނަސް ހަނގުރާމައިގެ މައިދާނުގަ ބޭސްއެޅުމަށްޓަކާ މިސާލަކަށް، ނޫނިއްޔާ ޑޮކްޓަރަކު ބޭސްއެޅުމަށްޓަކާ ބޭނުން ޖެހިއްޖެ ހާލަތުގަ، އެ އޮންނަ މިންވަރެއް އެކަން ކުރުން އެ ޖާއިޒް ކަންތައްތައް. އެކަހަލަ ބައިވަރު ކަންކަން އެބަހުރި. ކުރީ ޒަމާނުގަ ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ވެސް އަންހެން ކަނބަލުން ބޭސް އަޅުއްވާ ހުރި މުޖާހިދުންގެ އެ ހަމަ ފާރުތަކުގަ ބޭސް އަޅުއްވާ ކަންތައްތައް ކުރައްވާފަ އެބަހުރި. އެހެން އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ އެއްޗެއް ވެސް އެ އެއްޗެއްގެ މިންވަރުން އެތަނެއްގެ އޮންނަ ހާލަތުގެ މައްޗަށް ބަލާފަ، އެ ހާލަތު އެންމެ ހެޔޮ ގޮތަކަށް އެކަން ކުރުން، އަދި ޢިލްމުވެރިންގެ ބަހުގެ މައްޗަށް ބައްލަވާފަ، އެ ބޭކަލުންގެ ޖަމާޢަތް، ހެޔޮ ޖަމާޢަތް އޭގެ މައްޗަށް ބުރަވާ ގޮތެއްގެ މައްޗަށް ކުރިއަށް ގެންދިޔާމަ އުއްމަތުގެ މަސްލަހަތަށް، ޚާއްޞަކޮށް އުއްމަތުގެ މަސްލަހަތާ ގުޅުން ހުރި ކަންތައްތައް. ފަރުދީ ގޮތުން ކުރާ ކަމެއް ވެއްޖިއްޔާ އެކަން އެންމެ ރަނގަޅަށް އެ މީހެއްގެ އަމިއްލަ ނަފްސުގެ މައްޗަށް ދޫވެގެން ވަނީ ހެޔޮ ގޮތުގަ ކުރުން ނޫން ގޮތެއް އެޔަކު ނެތް. އަދި އަޅުމެން ހަމަ މި ކުޑަ އިރުކޮޅަކަށް މި ބްރޭކަށް ގޮސްލާން. އެހެން ނަމަވެސް ހަމަ ދިޔުމުގެ ކުރީގަ އަދި އެއް ސުވާލެއް އަޅުމެން ހަމަ މި ނަގާލަން. މި ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، ދިވެއްސަކު ބިދޭސީއަކާ ކައިވެނި ކުރެވޭނީ ކިހިނަކުންތޯ؟ އެ ހަމަ ކައިވެނީގެ ޝަރުތުތަކާ އެއްކޮށް ހަމަ ކުރީމަ ކުރެވޭނެ. އެހެން ނޫންތޯ ގާޒީއަކު ބޭނުންކޮށްގެން. މިހާރު މީގަ މި ވާގޮތަކީ ދިވެއްސަކު ވިޔަސް އަދި ކޮންމެ މީހަކު ވިޔަސް، ކޮންމެ ގައުމެއް އަނެއް ގައުމަށް މިވަނީ ބިދޭސީއަކަށް. އެހެންވީމަ އެއް ގައުމުން އަނެއް ގައުމަކާ ކައިވެނި ކުރުމަކީ ބިދޭސީއަކު ކައިވެނި ކުރުން. ކައިވެނި ހުއްދަވާ އަދި ޙަރާމްވާ ކަންތައްތަކުގެ ތެރޭގަ މި ބަލާލާ އިރުގަ ދެ މުސްލިމުންގެ ކައިވެނި ހުއްދަވާނެ ކޮންމެ ހާލަތެއްގަ ވެސް. ދެން އޮތީ ކުފު ހަމަވުމަށް ބަލާނީ. ދެން އޮތީ ފިރިހެން މި ކޮންމެސް އެކަކު ކާފަރުވެފަ އަނެކަކަކީ މުސްލިމަކަށް ވުން. އެފަދަ ހާލަތެއްގަ ފިރިހެނަކީ އެއީ މުސްލިމަކަށް ވެފަ، ދެން އަނެކަކަކީ ކާފަރެއް ވެއްޖިޔާ، ކާފަރުންގެ އެބަވޭ ދެ ވައްތަރެއް. އެއް ވައްތަރަކީ އަހުލު ކިތާބުން ފޮތްދެވުނު ކާފަރުން، ފޮތްދެވުނު މީހުންގެ ތެރެއިން ތިބި ކާފަރުން. އެމީހުންނަށް ޖާއިޒް ކައިވެނި ކުރުން. އޭގެ މާނަ ކްރިސްޓިއަނުން ނުވަތަ ނަޞާރާއިންނާ ޔަހޫދީންނާ ކައިވެނި ކުރުން އޭގެ ޒާތުގަ މުސްލިމުންނަށް ހުއްދަވެގެންވޭ، މުސްލިމް ފިރިހެނުންނަށް. މުސްލިމް އަންހެނަކަށް ހުއްދައެއް ނޫން، އެއްވެސް ދީނެއްގެ، އެހެން ދީނެއްގެ ފިރިހެނަކާ ކައިވެނި ކުރާކަށް. އެ ޖާއިޒް ކަމެއް ނޫން. އެހެންވީމަ، والمحصنات من النساء. މި ކައިވެނި ހުއްދަ އަންހެނުންތަކުގެ ތެރޭގެ ބާދެ، މި ފޮތްދެވުނު މީހުންގެ ކާއެއްޗެއްސާ އަދި އެމީހުންގެ އަންހެނުން ހުއްދަ ކަމަށް، وطعام الذين أوتوا الكتاب حل لكم وطعامهم حل لهم. އެބައިމީހުން ކާއެއްޗެއްސާ އަދި އެބައިމީހުން ކާއެއްޗެއް އެބައިމީހުންނަށް ޙަލާލުވެގެންވޭ. އެގޮތަށް ކައިވެނިވެސް ހުއްދަވެގެންވޭ ދެންމެ މި ދެންނެވި ސިފައިގެ މައްޗަށް. ދެން އެ ތަނެއްގެ ނިޒާމުގެ މައްޗަށް ކަންނޭނގެ އެ ތަންތަން ހުންނާނެ. ބައެއްފަހަރު އެކަންކަން ބިނާވެގެން ދޭ ވަލިއްޔުލް އަމްރަށް ނުވަތަ ޙާކިމަށް އޮވޭ ބައެއް އިޚްތިޔާރުތައް ބައެއް ކަންކަން ހިފެހެއްޓުމުގެ ވަކި ހިސާބަކަށް އޭތި ގޯސްވެއްޖެ ކަމަށް ވަނީ ނަމަ، މިސާލަކަށް ކައިވެނި ހަމަ މިސާލަކަށް މުސްލިމް ގައުމެއްގަ ބައެއް ތަންތަނުގަ ބައެއް ގައުމުތަކުގަ ކައިވެނި އެބަ ކުރޭ މުސްލިމުންގެ އަންހެން ކުދިންނާ ކާފަރު ފިރިހެނުން. މިހާރު އިންޑިއާގަ އަޅުގަނޑަށް ފެނޭ އެގޮތަށް ކައިވެނި ކުރާތަން. ކޮށްފަ އެމީހުން މި ދަރިޔަކު ލިބުނީމަ ދޫކޮށްލަނީ. އެ މުސްލިމުން ބިކަކޮށް، މުސްލިމުން މަގުމަތި ކުރުމަށްޓަކާ ގަސްތުގަ ރާވައިގެން ހިންގައިގެން ޕްލޭނުގެ ދަށުން ކުރަމުން ގެންދާ ކަމެއް. އެކަހަލަ ހާލަތެއް. އަސްލަކީ އެމީހުން ހުއްދައެއް ނުވެސް ވާނެ ކައިވެނި ކުރާކަށް. ކާފަރު ފިރިހެނަކާ މުސްލިމު އަންހެނަކާ ކައިވެންޏެއް ހުއްދައެއް ނުވާނެ. އެކަމެއް މި ކުރަމުން އެ ގެންދަނީ. އެހެން އެކަހަލަ މި ކަންތައްތައް އެބަހުރި އެކަމުގެ ސަބަބުން ގެއްލުން ވާ، އާންމު މުޖުތަމަޢަށް ގެއްލުން ވަންޏާ ވަކި މުއްދަތަކަށް ވަކި ވަގުތުތަކަކަށް އިންތިޒާމެއްގެ ދަށުން ނުވަތަ ގާނޫނުތަކެއްގެ ދަށުން އެކަށައެޅުމުގެ ހުއްދަ. އިނގޭތޯ؟ އަދި އަޅުމެން މި ހިސާބު ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މި ބްރޭކަކަށް ގޮސްލާނަން. އެހެންނަމަވެސް ބްރޭކަށް ގޮސްލުމަށްފަހު ހަމަ އަދިވެސް އަޅުމެންނަށް ލިބިފަހުރި ސުވާލުތަކުގެ ޖަވާބު ތިބޭފުޅުންނަށް އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢު އެހެން ދޯ ޝޭޚް، ކައިވެނީގެ މަޤްޞަދު އޭގެ ޖަވާބު އަޅުގަނޑުމެން ދޭންޖެހޭ. ހަމަ އަޅުގަނޑުމެން ހަމަ ބްރޭކަށް ފަހުގަ ހަމަ ތިބޭފުޅުންނަށް އެ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. މި ހިސާބު އަޅުގަނޑުމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ޕްރޮގްރާމް މެދުކަނޑާލުމަށްފަހުގަ ތިބޭފުޅުންނާ އަލުން ބައްދަލުކޮށްލާނަން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އިންޝާﷲ. އަދި އަދިވެސް އެއްފަހަރު އަޅުމެންގެ މިރޭގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް ހުރިހާ ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމުގަ މި ގެންދާ ސުވާލަކީ ނުވަތަ މައުޟޫޢަކީ ކައިވެނީގެ މަޤްޞަދަކީ ކޮބާ؟ އަޅުގަނޑުމެންނަށް އަދި މި ސުވާލުގެ ޖަވާބު ތިބޭފުޅުންނަށް މިރޭ ފުރިހަމަ ގޮތެއްގަ ނުވެ އެރުވޭ. އަޅުގަނޑު މި ސުވާލުގެ ޖަވާބު ވެސް ތިބޭފުޅުންނަށް އެރުވޭތޯ މަސައްކަތް ކުރަމުން ދާނަން. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންނަށް ބައެއް ބޭފުޅުންގެ ސުވާލުތައް ލިބިފަ ހުރީމަ ފުރަތަމަ ހަމަ ޝޭޚް އެއަށް ގޮސްލާނެ. އަދި އެހެން އަޅުގަނޑުމެންނަށް މި ލިބިފައި ސުވާލެއްގެ ބޭފުޅަކު އައްސަވާފަ މިވަނީ، އާދަމްގެފާނާ ޙައްވާގެފާން ދުނިޔެ ފޮނުއްވީ ދެމީހުން އެއްކޮށް އެއްތަނަކަށްތޯ؟ އަޑުއެހިން ދެތަނަކަށް ފޮނުއްވާ އެކަކު އަނެކަކު ހޯދަން ޖެހުނުކަން. ތިޔާ ބެހޭގޮތުން އިނގޭތޯ ޞައްޙަ ސީދާ ޞަރީޙަ ޙަދީޘްފުޅުތަކެއް ސާބިތު ރިވާޔަތްތަކެއް ނުވެއް ނެތް. އެހެން ވުމުގެ ސަބަބުން ކަނޑައަޅާ މިވެނިހެންނޭ ބުނަން ދަންނަވަން ދަތި އެއްޗެއް ތީ. އެހެން ނަމަވެސް، ތާރީޚު ލިޔުއްވި ބޭފުޅުން ކުރީގެ އިހުގެ ފަތްފުށްތަކުން ލިޔުއްވާފަވާ ލިޔުއްވުންތައް އެބަހުރި ތާރީޚުގެ ބޭފުޅުންތައް ވަރަށް ގިނަ ވާހަކަތައް ތި މައުޟޫޢުގަ ދައްކަވާފަ އެބަހުރި. އޭގެ ތެރޭގަ ދެން ތި ދެންނެވި ވާހަކަ ވެސް މިސާލަކަށް، އާދަމް ޢަލައިހިއްސަލާމް ވަކިތަނަކަށް ލައްވަވާފަ، އެމީހުން ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ސްރީލަންކާއަށް މިސާލަކަށް އާދަމްގެފާނު ލައްވާފަ، މި ޙައްވާގެފާނު މި ލައްވާފަ މިވަނީ ޢަރަފާތުގައި. ދެން މި ޙައްވާގެފާނު މި އެހެން ތަނެއްގައި ލައްވާފަ މިވަނީ. ދެން ދެބައި މީހުން ދެފަރާތުން ހޯދަން އެކަކު އަނެކަކަށް އަންނަނީ. އެއާ މަގުމަތީ ގޮސް ޢަރަފާތުންނޭ މި ތަޢާރަފްވީ. އެހެން އެއަށޭ މި ކިޔަނީ ޢަރަފާތު. ތަޢާރަފް އެވެސް މި މީހުން ކިޔާ އެއްޗެއް. ނުވަތަ ބައެއް ބޭފުޅުން ލިޔުއްވާފަ އެއްޗެއް އެއީ. ދެން ހަމައެއާއެއްކޮށް އަނެއް ގޮތަށް ވެސް އެބައޮތް ބޮޑަށް އަޅުގަނޑަށް މި ބުރަ ވަނީ އަޅުގަނޑަށް ހިތަށް އަރަނީ މި މައުޟޫޢު އަދި ތަންކޮޅެއް ތަފްޞީލުކޮށް އަޅުގަނޑުމެން ގެންނަން ބޭއްވުން ކަންނޭނގެ ރަނގަޅީ. އެއީ މިއާ މެދު އެބަހުރި ވަރަށް ގިނަ ބަސްތައް އެކަ ތަފްސީލު ޢިލްމުވެރިން ވެސް ލިޔުއްވާފަ. މިސާލަކަށް، އާދަމް ޢަލައިހިއްސަލާމް ހަމަ މި އުފެއްދެވުނު ބޮނޑީގަ އެތަނުގަ ޙައްވާގެފާނު އުފެއްދެވުނު ކަން. އާދަމްގެފާނު ފުރަތަމަ އުފެއްދެވުމަށްފަހު އެތައް ދުވަހަކު ބޭއްވިފަވާ ވޭ. އެކަން އެބަ ވޭ ބައެއް އަސަރުތަކުގަ އިބްނު ޢައްބާސްގެ އަރިހުން ވެސް އަދި އެނޫންވެސް ބައެއް ރިވާޔަތްތަކުގަ އެބަ ހުރި އައިސް. އެހެންނަމަވެސް އެއީކީއެއް އަޅުގަނޑު މިދެންނެވި ޙަދީޘްތަކެއް ނޫން އެއީކީ. ކުރީގެ ފަތްފުށްތަކުން އަޞްޙާބު ބޭކަލުން ކިޔުއްވާފަ ހުރި ބައެއް އެއްޗިހި. އެ ނޫނީ އެ ވެދާނެ އަހުލު ކިތާބީން އިސްރާއީލީ ރިވާޔަތްތައް، އަހުލު ކިތާބީންގެ ކިބައިން އައިސްފަވާ ރިވާޔަތްތައް. ދެން އަހުލު ކިތާބީންގެ ކިބައިން ނުވަތަ ކުރީގެ ޔަހޫދީންނާ ނަޞާރާއިންނަށް ބާވާލެއްވި ކުރީގެ ފަތްފުށްތަކަށް މި ބާވާލެއްވިފަވާ ޚަބަރުތައް އެމީހުން ބަދަލުކޮށްފަ ހުރީމަ، ނުވަތަ އެމީހުން އެ ފޮތްތައް ބަދަލުކޮށް، އެއަށް އެމީހުންގެ ބައެއް އެއްޗިހި އިތުރުކޮށްފަ ހުރީމަ، އެއާ މެދު އިސްލާމުން ޢަމަލު ކުރާނެ ގޮތެއް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ބައްލަވާފަ، ޢިލްމުވެރިން އެބަހުރި ކަނޑައަޅުއްވާފަ. އެގޮތުން އެންމެ ފުރަތަމަ ހަމަ އަޅުގަނޑު އޭގެ ތިން އަނެއް ޙާލަތެއް ކަނޑައަޅާ. މިހާރު އިސްރާއީލީ ރިވާޔަތްތައް ނުވަތަ އިހުގެ ރިވާޔަތްތައް، އިހު ޒަމާނުގެ ވާހަކަތަކުގެ މައްޗަށް ބަލާލާފަ ތިން ޙާލަތަކަށް އެ ބަހާލެވިދާނެ. ފުރަތަމަ ޙާލަތަކީ ޤުރުއާނާ ސުންނަތާ ސީދާ ފުށުއަރާ އެއްޗެހި. އެހެން ވެއްޖިއްޔާ އެ ގަބޫލެއް ނުކުރެވޭނެ، ހަމަ ސީދާ ދޮގުކަމަށް ކަނޑައަޅަން ޖެހޭނެ. ޤުރުއާނާ ސުންނަތުގަ ވާ ޙަޤީޤަތްތަކާ ޚިލާފަށް އެފަދަ ރިވާޔަތެއް އޮތީ، އޭގެ ވާހަކައެއް އޮތީ. އެހެން ވެއްޖިއްޔާ އެ ހަމަ ކަނޑައެޅިގެން ބާޠިލު އެއްޗެއް ގޮތުގަ ބަލާނެ. އެކަން ޢަމަލެއް ނުކުރޭ، އެ އަޑުއެހުން ވެސް، އެ ކިޔުން ވެސް ގޯސް. ދެން އޮތީ ޤުރުއާނާ ސުންނަތާ ތަޢާރުޟު ނުވާ، ޤުރުއާނާ ސުންނަތުގަ ވާ ގޮތާ ދިމާވާ، ހަމަ ޤުރުއާނާ ސުންނަތުން ސާބިތު ވާހަކަތައް އެމީހުންގެ ފޮތްތަކުގަވެސް އައިސްފަވާ. މިސާލަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަފުޅުތައް އެބަހުރި. ޤުރުއާނާ ސުންނަތުގަ ހުރި ސިފަފުޅުތައް އެމީހުންގެ ފޮތްތަކުގަވެސް އެބަހުރި އައިސްފަ. އެއްޗެހި އޭގެ ޒާތުގަ އަޅުގަނޑުމެން ބަލައިގަންނާނެ. އެ ކޮންމެހެން އޭގެ މައްޗަށް އިތުބާރު ކުރަނީއެއް ނޫން އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ޤުރުއާނާ ސުންނަތުގެ މައްޗަށް އަޅުގަނޑުމެން މި އިޢުތިމާދު މި ވަނީ. އެހެން ނަމަވެސް އޭގެން އައި މާ އިތުރު ބާރެއް އަޅުގަނޑުމެންނަށް އީމާންކަމަށް އިތުރު ތާޒާކަމެއް ލިބިގެންދާނެ، ހިތްހަމަޖެހުމެއް ފިޠުރީ ގޮތުން އެބަ ލިބިގެންދޭ، އެމީހުންގެ ފޮތްތަކުގަވެސް އެ ވާހަކަ އައިސްފަ އޮތީމަ. ދެން އޮތީ މި ދެ ބައިގަ ނުހިމެނޭ އެއްޗެހި. މިވެނި އެއްޗެއް އެވެނި އެއްޗެއް ކަން ވަކި ކޮޅަކަށް ނުޖެހެވޭ ކަމަށް ޤުރުއާނާ ސުންނަތުން އެ އެއްޗެއް ދޮގެއް ނުކުރޭ. އަދި ތެދެއްވެސް ނުކުރޭ. އެހެން ވެއްޖިއްޔާ އެ އެއްޗެހި ބަޔާންކޮށް ރިވާޔަތްކުރުމާ މެދު އެއްވެސް މައްސަލައެއް ނެތްކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އެނގެނީ، "حدثوا عن بني إسرائيل ولا حرج." ތިޔަބައިމީހުން އިސްރާއީލީ ރިވާޔަތްތައް ނުވަތަ އިސްރާއީލުގެ ކިބައިން ވާރިދުވެގެން އަންނަ ވާހަކަތައް ބަޔާންކުރުމަކުން ނެތޭ މައްސަލައެއް. އެ އެއްވެސް މައްސަލައެއް. އެހެންނަމަވެސް، "من كذب علي متعمدا فليتبوأ مقعده من النار." ތިމަންކަލޭގެފާނުގެ މައްޗަށް ދޮގެއް ހަދައިފިއްޔާ. ތިމަންކަލޭގެފާނުގެ މައްޗަށް، އޭގެ މާނައަކީ އެކަލޭގެފާނުގެ ޙަދީޘެއް ނޫން ޙަދީޘެއް. އަދި އެކަލޭގެފާނުގެ ޙަދީޘަކަށް އެއްޗެއް އިތުރުކުރި. ނުވަތަ އެކަލޭގެފާނު ވިދާޅު ނުވާ އެއްޗެއް ޙަދީޘެއް ގޮތުގަ ކިޔާ. އެކަން ކަނޑައެޅިގެން އެނގިހުރެ އޭނަ ބަޔާންކޮށް މީހުންނަށް ފަތުރާ މީހާ. "فليتبوأ مقعده من النار." އޭނަ ނަރަކައިން ޖާގައެއް ބުކިން ކުރާށޭ. އޭނަ އޮތީ އެ ޖާގަ ލިބިފަ. އެހެންވީމަ، އެކަހަލަ ޙާލަތެއް މެނުވީ، ދެން އެހެން ޙާލަތްތަކުގަ މި އެއްޗެހި ބަޔާން ކުރެވިފަ. އަޅުގަނޑު ދަންނަވަނީ، ތި މައުޟޫޢަށް އަޅުގަނޑުމެން ރަނގަޅީ ހަމަ ވަކި މައުޟޫޢެއް ގެންނަން، އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާގެފާނުގެ ވާހަކަޔާ ބެހޭ ގޮތުން. ތަފްޞީލީ ތަންކޮޅެއް ބޮޑަށް. ތަފްޞީލެއް މި ދަންނަވަނީ ހަމަ މި ސީރަތުގަޔާ، ތަފްސީރު ފޮތްތަކުގަޔާ ތާރީޚުގަ ޢިލްމުވެރިން ލިޔުއްވާފަވާ އެއްޗެހި. ދެން އޭގެ ތެރޭގަ ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަވާ ޞައްޙަ އެއްޗެއްސާ ކީރިތި ޤުރުއާނުގަ އައިސްފަވާ ހަމަ އެ އިލާހީ ވަޙީގެ ހަމަ ސާފު ބަސްތައް ވެސް އެބަހުރި. ހަމަ އެއަށް އަޅުގަނޑުމެން ދާނެ ފަހުން. ޝޭޚް، އަޅުމެންނާ އަދި ހަމަ އެ ބޯޑުގެ އަނެއްކާ ހަތަރުވަރަކަށް ސުވާލު ޕްރޮގްރާމް އަދި ބޭފުޅުން ކޮށްފަ ހުރި ސުވާލުތައް. އަދި އޭގެ އިތުރުން އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ސުވާލު ވެސް އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން ތަފްސީލުކޮށް އެހެންވީމަ އަޅުގަނޑުމެން މިރޭގެ ސުވާލަށް ކިހިނެއްތޯ ޖެހިލަން؟ ރަނގަޅުވާނެ. ހަމަ އަޅުގަނޑުމެން އެހެންވީމަ އުއްމީދު ކުރަން ހަމަ ސުވާލު ކުރެވޭ ބޭފުޅުން އަޅުގަނޑުމެން އިންތިޒާރު ކުރައްވާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު މިރޭގެ ސުވާލު ކޮންމެވެސް އަޅުގަނޑުމެން އެބަ ޖެހިގެން ވެސް. އެހެން އާދެ. ކައިވެނީގެ މަޤްޞަދު. އެހެން ނޫނީ އެހެން ރެޔަކަށް ވެސް އަޅުގަނޑުމެން ދިގުކުރަން ޖެހިދާނެ މި އިތުރަށް. އެހެން ނޫންތޯ މީތި ދިގުކުރަންޏާ. ދެން ކައިވެނީގެ މަޤްޞަދުތަކުގެ ތެރޭގަ އަޅުގަނޑު މި ދެންނެވީ ފުރަތަމަ ދުނިޔޭގެ ނިޒާމް ހިނގަމުން އަންނަ ގޮތް. އެއީ އެއްބަޔަކު އަނެއްބަޔަކާ ކައިވެނިކޮށްގެން އާބާދު ކުރުން. އެހެން އިންސާނުންގެ ހަގީގަތުގަ އާބާދު، އިންސާނުންގެ ވުޖޫދު އެއީ އެ ދަރިފަސްކޮޅު ދުނިޔެއަށް އައުން، އިންސާނުންގެ ދަރިފަސްކޮޅު އައިސް، އެތަންތަނުގަ މީހުން ދިރިއުޅެ، އެތަންތަނުގަ ކައިބޮއެ އުޅެ، އެތަންތަނުގަ އެމީހުންގެ ވުޖޫދު ވުމަކީ އެއީ ދުނިޔޭގެ ޒީނަތްތެރިކަމާ ދުނިޔެއަށް އަންނަ ރައުނަޤުގެ ގޮތުގަ މިވަނީ. އެހެންވީމަ، އެ ދުނިޔޭގެ ޒީނަތްތެރިކަން ދުނިޔެ ޒީނަތްތެރި ކުރުމަށްޓަކާވެސް ކުރަންޖެހޭ ކަމެކޭ. ކާއިނާތުގެ އެންމެހާ ދިރުންތަކުގެ ޒީނަތްތެރިކަން ހުއްޓިފަ މިވަނީ ހަގީގަތުގަ އިންސާނީ ދިރުމުގެ މައްޗަށް. އިންސާނުން ދުނިޔެއަށް އައުމުގެ މައްޗަށް. އިންސާނުން ވެސް އަދި ޖިންނިން ކުރިން ޖިންނިން އައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ލެއްވި މަޚުލޫޤުން މި ތަކުލީފް ޖެއްސެވުމަށްޓަކާ ލެއްވި މަޚުލޫޤުންތަކުގެ ތެރޭގަ ޖިންނިއާ އިންސާނުން މި އޭގެ ކުރީގަ މަޚުލޫޤުންތަކެއް ލެއްވި ކަމުގަ ބައެއް ބޭފުޅުން ލިޔުއްވާފަ ވޭ. އިބްނު ކަސީރު ލިޔުއްވާފަ ވޭ. އެންމެ ފުރަތަމަ މި ހިންނު ކިޔާ މަޚުލޫޤެއް ﷲ ލެއްވިއޭ ދުނިޔޭގަ ލައްވާފަ. ދެން ހިންނު އަނެއްކާ ބަދަލުވެ، ބިންނު ބަދަލުވެ، ދެން ޖިންނިއަށް ބަދަލުވެފަ. ޖިންނި އަނެއްކާވެސް އެމީހުން ފަސާދަވެގެން ފައްސާލެއްވުމަށްފަހު ދެން މި އިންސާނުން. އެހެންވީމަ މީ ވަރަށް ގިނަ ވާހަކަތައް މީގެ ތެރޭގަ އެބަހުއްޓި އިނގޭތޯ. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ކައިވެނީގެ މަޤްޞަދުތަކުގެ ތެރޭގަ މި އާއިލާ ބިނާކުރުން. އާއިލާއެއް ބިނާކުރުން. އަދި އެ އާއިލާއަކީ އެއީ މުޖްތަމަޢުގެ ނުވަތަ މުޖްތަމަޢުގެ ބިންގަލަކީ އާއިލާ ކަމަށް ވާތީ. އެއީ ވެސް މަޤްޞަދުތަކުގެ ތެރެއިން މަޤްޞަދެއް. އެއީ މުޖްތަމަޢެއް ނުއެއް އުފެދޭނެ އާއިލާއެއް ނެތިއޭ. އާއިލާއެއް ނުއެއް އުފެދޭ ދެމަފިރިންނެއް ނެތިއޭ. ދެމަފިރިން އުފެދެން މިއަންނަނީ ކާވެންޏެއްގެ މަތިން. އެއީ ޙަލާލު ގޮތުގަ އުފެދޭ އުފެދުމަކަށް ވާންޖެހޭ. އެހެންވީމަ، މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ކާވެނި ކުރުމުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ނަބިއްޔުންގެ ސުންނަތަކަށް ވުން ވެސް. އެއީ ނަބިއްޔުންގެ ސުންނަތެއްގެ ގޮތުގަ ﷲ ލައްވާފަ މިވަނީ، އެކަލާނގެ ރުއްސަވާފަވާ އެންމެ މަތިވެރި މަޤާމްތަކުގެ އެންމެ މަތިވެރި މާތް ކަންތައްތައް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "ولقد أرسلنا رسلا من قبلك." ތިމަންރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމޭ ކަލޭގެފާނުގެ ކުރިން ވެސް. "ولقد أرسلنا رسلا من قبلك وجعلنا لهم أزواجا." ކަލޭގެފާނުގެ ކުރިން ވެސް ތިމަންރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމޭ، އަދި އެމީހުންނަށްޓަކާ އަނބިން ލެއްވެވީމޭ، ބައިވެރިން ލެއްވެވީމޭ، އަނބިން ލެއްވެވީމޭ، "وذرية." އަދި ދަރިފަސްކޮޅު ވެސް. އެހެންވީމަ، މީ އަޅުގަނޑު ދަންނަވާނީ ނަބިއްޔުންގެ ވެސް ސުންނަތެއް. އަނެކާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަރީޙަ ޢިބާރާތުން ބަޔާން ކުރައްވާފައިވޭ، ތިމަން ކަލޭގެފާނު ކާވެނި ކުރަމޭ. "وتزوجوا النساء." ތިމަން ކަލޭގެފާނު އަންހެނުންނާ ކާވެނި ބައްލަވައި ގަންނަމޭ. "فمن رغب عن سنتي فليس مني." ތިމަން ކަލޭގެފާނުގެ ސުންނަތުން މޫނު އަނބުރާލާ މީހާ ތިމަން ކަލޭގެފާނުގެ ޖަމާޢަތުގެ ތެރެއަށް ނުވޭ. އެހެންވީމަ، އެކަލޭގެފާނުގެ ސުންނަތުގެ ތެރޭގަ ނުވަތަ ނަބިއްޔުންގެ މި މާތް މަތިވެރި އަޚްލާގުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން ވުމަށްޓަކާ މި ކާވެނީގެ ވަސީލަތް އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޚްތިޔާރު ކުރަން. ހަމަ އެގޮތަށް މި އާއިލާއެއް ބިނާ ކުރުމާ އިންސާނީ ދަރިފަސްކޮޅު ދެމިއޮތުމުގެ ސިއްރު ކަމުގަ ވެސް މިވަނީ އާއިލާ ކަމަށް ވާތީ. ހަމަ އެގޮތަށް މީގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ބުނެވިދާނެ މިސާލަކަށް، ނަސްލު ފުޅާކުރުން، ދަރިން ގިނަކުރުން ކާވެނީގެ ތެރޭގަ ހިމެނޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތާގެން ފަޚުރުވެރިވެ ވަޑައިގަންނަވާ ކަމެއް. ޙަދީޘްގައި އެބައާދޭ، "تزوجوا الودود الولود." ތިޔަބައިމީހުން ބޮޑަށް ލޯބިވާ، ބޮޑަށް ގަޔާވާ، ބޮޑަށް ހިތްކިޔާ، އަދި ބޮޑަށް ގިނަ ދަރިން ވިހާ، ދަރިމައިވާ އަންހެނުންނާ ކާވެނި ކުރާށޭ. ކޮބާ އޭގެ މަޤްޞަދަކީ؟ އޭގެ ފަހަތުގަ ބަޔާން ކުރައްވަނީ، "فإني مكاثر بكم الأمم يوم القيامة." ތިމަންކަލޭގެފާނުގެ އުއްމަތް ގިނަ ކަމުގެ މައްޗަށް ތިމަންކަލޭގެފާނު ފަޚުރުވެރިވަޑައިގަންނަވާނަމޭ ޤިޔާމަތްދުވަހު އެހެން ބޭބޭކަލުންގެ މައްޗަށް. އެހެން މިހާރު މިސާލަކަށް މީން އެބަ އިނގޭތޯ މި މުސްލިމުން ގިނަވުމާ، މުސްލިމުންގެ ބާރު ގަދަވުމާ، މުސްލިމުންގެ ހައިބަތު ދުނިޔެ ގަދަވުމުގެ މި ވަރަށް އާދަޔާ ޚިލާފު ޠަބީޢީ ވަސީލަތަކަށް ވެސް ވެފަ މިވަނީ ކާވެނީގެ ވަސީލަތް. ދަރިން ގިނަވުން. އެހެންވީމަ ޤައުމުތަކުގަ މުސްލިމުންގެ އާބާދީ އިތުރުވަމުން ގޮސް، އަނެއް މީހުންގެ އާބާދީ ދަށްވަމުން ގޮސް ވެސް އެބަ މުސްލިމުން ބާރުގަދަވޭ. އޭގެ މާނައަކީ އެއްވެސް ކަހަލަ މި އަމިއްލަ މަސައްކަތަކާ ނުލާ، ހަމަ މިހެން ޠަބީޢީ ގޮތުން އިންސާނުންގެ މުޖްތަމަޢެއްގެ ބަޔަކު މީހުން އުޅެބޮޑުވެ އާބާދުވާ ގޮތެއްގެ މައްޗަށް ބިނާކޮށްވެސް އެބަ އިސްލާމުން ގަދަވާ ގޮތަށް މުސްލިމުންގެ މި ޝަރީޢަތް ބައްޓަން ވެފަ މިވަނީ. އެހެންވީމަ މިވެސް ވަރަށް މޮޅު މުހިއްމު ޙިކުމަތެކޭ އަޅުގަނޑު ދަންނަވަނީ. އެހެންވީމަ ހިނގާ މިހާރު އިތުރަށް ސުވާލެއް ކިޔާލަމާ ދެއްތޯ؟ އާދެ، މިހާރު ބައެއް ބޭފުޅުންގެ ސުވާލުތައް އަޅުގަނޑު ހަމަ އެ ބޭފުޅުން އިންތިޒާރު ކުރަމުން ދާނެ އަޅުގަނޑުމެންގެ މި ޖަވާބުތަކަށް. އެހެންވީމަ ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، އެކަކާ އިނދެގެން ހުރެ ދެވަނަ ކައިވެންޏެއް ކުރުމަކީ ފުރަތަމަ އަނބި ރުޅިއަންނަން ޖެހޭ ކަމެއްތޯ؟ އިސްލާމް ދީނުގަ ފުރަތަމަ އަނބިމީހާ ފިރިމީހާ ދެވަނަ ކައިވެނި ކުރަން ބޭނުން ވިއްޔާ، ފުރަތަމަ އަނބިމީހާ ޢަމަލު ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ ފުރަތަމަ ދެ ސުވާލެއް ތިއޮތީ ދެއްތޯ؟ އެންމެ ފުރަތަމަ ސުވާލަކީ އެކަކާ އިނދެ ހުރެ ދެވަނަ ކައިވެންޏެއް ކުރުމަކީ ފުރަތަމަ އަނބި ރުޅިއަންނަން ޖެހޭނެ ކަމެއްތޯ؟ މިހާރު ތީގަ އަޅުގަނޑަށް ހީވަނީ ތީ އަނެއްހެން ނިޒާމީ މައްސަލައެއް އެއީކީ ދީނީ ސުވާލެއް ނޫން. އެހެން ނޫންތޯ؟ މިހާރު ދީނީ ގޮތުން ރުޅިއައުމާ ނައުން އެއީކީ މީ އަންނަން ޖެހޭ ކަމެއް ނޫން އެގޮތަކުންނެއް. ދެން އެކަމް ފިޠުރީ ގޮތުން މީހެއްގެ ހުރެދާނެ ނުރުހުންތެރިކަމެއް، ފިޠުރީ ގޮތުން ހުންނަ ޣީރަތްތެރިކަމެއް، އޭގެ މައްޗަކަށް އެ އަނެއްހެން ދީން ގޮތެއް ނުކިޔާ. އޭގެ މައްޗަކަށް އަނެއްހެން ފާފަވެރިއެއްވެސް ނުއެއްވޭ. އެގޮތަކަށް އަނެއް ގޮތަކަށް މި ދީނުގަ ނެތް އޭގެ މައްޗަށް ފާފަވެރިވުން ކަނޑައަޅުއްވާފައެއް. އެހެންނަމަވެސް އޭގެ މައްޗަށް މީހާ ޢަމަލު ހިންގުން، ނޭދެވޭ ޢަމަލު ހިންގުން ގޯސްވެގެންދާނެ. މީހާ އަންނަ ހިތްހަމަ ނުޖެހުމެއް ނުވަތަ ޣީރަތްތެރި ކަމެއް އޭގެ ސަބަބުން އޭނަގެ މައްޗަކަށް ނެތް މަލާމާތެއް އޭގެ ޒާތުގައި. އެއީ ފިޠުރަތުގަ ﷲ ލައްވާފަވާ ކަމެއް. ދެން މީގަ ވިސްނާލަން ޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ އެކަންކަން އަންހެނުންގެ ހިތްތަކުން އެއްފަރާތް ކުރައްވަން ވެސް. އެހެންނަމަވެސް ޣީރަތްތެރިކަމާ އަދި މި އެކަނބަލުންގެ އެހެން މި ފިރިމީހާ އެހެން މީހަކާ ކައިވެނި ކުރުމަށް ނޭދުން ނުވަތަ އެކަނބަލުން އަމިއްލަ ކުރުމުގެ ވިސްނުމުގެ މައްޗަށް ﷲ ލައްވުމާ އެކު ވެސް ކައިވެނި ހުއްދަ ކުރައްވާފަ، ކައިވެނީގެ އެތައް ފައިދާއެއް ލައްވާފަ ވުމަކީ ހަގީގަތުގަ އެކަން އެގޮތަށް އޮތުން އެއީ ރަނގަޅު އެއްޗެއްގެ ގޮތުގައި ވަނީ. ދެން އޮތީ ހިތްހަމަ ނުޖެހިގެން އެއްގޮތަކަށް ނޫޅެވޭ މީހުން އެ ކައިވެނިތައް އެހެން އެހެން ގޮތްގޮތް އެ މީހުން އިޚްތިޔާރު ކުރާނެ. އެހެންނަމަވެސް އަސްލަކީ އޭގެ މަތީގަ ދެމި ތިބުން، އޭގެ ބަރަކާތް ﷲ އިތުރު ކުރައްވާނެ. ކެތްތެރިކަމާއެކު ދުނިޔޭގަ ވަރަށް ގިނަ ކަންކަން ދިމާވަން ދުނިޔެ ކެތްތެރި ވާން ޖެހޭ. އެހެންވީމަ ކެތްތެރިކަމާ އެކު އެކަންކަމާ ކުރިމަތިލީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގަ އިތުރު ބަރަކާތްތައް ލައްވާ، ދެމަފިރިންގެ ދިރިއުޅުމަށް އިތުރު ފަހިތައް އައިސް މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ދިމާވާނެ. ދެން ފަހުބައި ޝޭޚް މި ވިދާޅުވަނީ މި އިސްލާމް ދީނުގަ ފުރަތަމަ އަނބި މީހާ ފިރިމީހާ ދެވަނަ ކައިވެނި ކުރަން ބޭނުންވިއްޔާ ފުރަތަމަ އަނބި ޢަމަލު ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ ފުރަތަމަ އަނބި އެކަމުގަ ހެޔޮ ދުޢާ ކުރުން އެންމެ ރަނގަޅީ. އެ ތިމާޔަށް ކެތްތެރިކަން ދެއްވުމާ، އަދި ތިމާޔަށް ކައިވެނި ކުރާ މީހަކީ ވެސް ހެޔޮލަފާ މީހަކަށް ވުމާ، އަދި އޭނަގެ ކިބައިން އުފެދޭ ދަރިންނަކީ ވެސް ހެޔޮލަފާ ރަނގަޅު ދަރިންގެ ގޮތުގަ މި އާއިލާއަކީ ރަނގަޅު އާއިލާއަކަށް އާއިލާ ފުޅާވަމުންދާނެ. އެހެންވީމަ އެ ފުޅާވުމުގަ ވެސް ހެޔޮ ބަރަކާތް ލައްވާ އެ ކަންތައްތައް އޭނަ އެއީ ވަރަށް ރަނގަޅު ގޮތެއް ކަމުގަ ފުރަތަމަ ނަފްސު މީހާ ތައްޔާރު ކުރުން، އޭގެ މައްޗަށް މީހާ ސިކުނޑި ތައްޔާރު ކުރުން، އަދި ކެތްތެރިވުމަށް މީހާ ﷲ އަށް ދަންނަވާ އެކަމަށް މީހާ ތައްޔާރު ކުރުން، އެއީ އެންމެ މުހިއްމު ކަމަކަށް ވާނީ. ދެން އަނެއްހެން މާބޮޑު ކަންތައްތަކެއް ދެން ދުނިޔޭގަ އުޅެމުން ގެންދިޔަ ވަރަކަށް އެ ދިމާވާ ކަންތައްތަކުގެ މައްޗަށް މީހާ ޖެހޭނީ ކުރިއަށް ދާން. އެ ކަންކަން މި ކުރިއަށް ގެންދަމުން. އަދި އިތުރު ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، ރޭޑިއޯއިން އައި ދީނީ ޕްރޮގްރާމެއްގަ އަޑުއެހިން އަލިފާން ބެހޭ ހަތަރު ބަޔަކަށް. އަޅުގަނޑަށް އޮޅުން ފިލުވާ ދީފާނަންތޯ އަލިފާން ބެހޭ ހަތަރު ބަޔަކީ ކޮބައިކަން؟ ތި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ހަމަ ދަންނަވާކަށް ނޭނގެ އެއްޗެއް އިނގޭތޯ. އެއީ އަލިފާން ބެހޭ ހަތަރު ބަޔަކާ ބެހޭ ގޮތުން އަޅުގަނޑުގެ ނެތް އެއްވެސް ޢިލްމެއް. ދެން އެ ފުރަތަމަ ސުވާލު އަޅުގަނޑަކަށް މޭރުމެއް ނުވޭ. އެއީ ކޮންކަހަލަ، ކޮބައިތޯ މާނަ؟ މިހާރު ޤިޔާމަތްދުވަހުގެ އަލިފާނާ ދުނިޔޭގެ އަލިފާން ތަފާތުކަން އެބަ އާދޭ. އެބަ އެނގޭ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ދިމާވި އަލިފާނުގެ ތަފާތުކަން، އެއީ ﷲ ތަފާތު ކުރެއްވީމަ އޭގެ ޠަބީޢަތް ތަފާތުވެގެން ދިޔައީ. އެހެންނަމަވެސް މި ސުވާލުގަ މި ދަންނަވާ އެއްޗެއް އަޅުގަނޑަކަށް ނުއެއް އެނގޭ ރަނގަޅަކަށް. އެހެންވީމަ، އަދި އިތުރަށް ސާފުކޮށްލުން ނުވަތަ އެކަން އެނގޭ ބޭފުޅަކު އަރިހުން އެކަން ސާފުކޮށްލެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންނަށް ވެސް އޭތި މި އިތުރު މަޢުލޫމާތެއް ލިބިއްޖެ ކަމަށް ވަނީ ނަމަ، ފޯރުކޮށްދިނުމަކީ ވަރަށް ފައިދާ ހުންނާނެ އަޅުގަނޑުމެންނަށް ވެސް އެކަމުގަ. އަޅުގަނޑުމެން އަދި ދެ ސުވާލެއް ވެސް އެބަ، އެހެންނަމަވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމް ހަމަ މި ކަނޑައެޅި ވަގުތުގެ ވަރަށް ކައިރިވެފަ މި ވަނީ މިހާރު. އެހެން އަޅުގަނޑުމެން ހަމަ ދެ ސުވާލެއް މި ބަލާލަން އަވަސް ގޮތަކަށް. މި ބޭފުޅަކު ސުވާލުކޮށްފަ މިވަނީ، މަސްޖިދުލް އަޤްޞާ މިސްކިތް މިއަދު މުސްލިމުންގެ ބާރުގެ ދަށަށް އައިސްފިނަމަ، އެކަން ވާނެތޯ ފަހު ޒަމާނުގެ އަލާމާތަކަށް؟ އާދެ، މަސްޖިދުލް އަޤްޞާ މުސްލިމުންގެ ބާރުގެ ދަށަށް، އޭގެ މާނައަކީ މުސްލިމުން ފުރިހަމަ ބާރުގެ ދަށަށް ދެއްތޯ؟ ނަޞްރުވެރިކަން އަތުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑަށް އެގޮތަށް ބުރަވެވެނީ، ޙަދީޘްތަކުގެ މައްޗަށް ބަލާލާ އިރުގަ މަސްޖިދުލް އަޤްޞާ ޚަރާބުވުމަށް ފަހު ނުވަތަ މި އިޒްރޭލު މީހުންގެ، މި އިސްރާއީލުންގެ ފަސާދަތަކަށް، ދެފަހަރުގެ ފަސާދަޔަށް ފަހު، ދެން އެކަން މުސްލިމުންގެ އަތްމައްޗަށް އެކީ އެކެއްޗަކަށް އަންނާނެ ކަމުގެ އިތުރު އެހެން ހާލަތެއް ނުއެއް ފެނޭ. ފެންނަން އޮތް ހާލަތަކީ އެއްކަލަ މަޝްހޫރު ވާޤިޢާ ނުވަތަ ހަނގުރާމަ މުސްލިމުންނާ އެއްކޮށް ކުރެވި، މުސްލިމުންނާ ޔަހޫދީންނާ ކުރެވޭ ހަނގުރާމަ، އަދި ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން ޔަހޫދީން ބަލިކުރައްވާ، މި ކަންތައްތަކުގެ ތެރޭގަ ދެން ގޮސް މި އަންނަ މި އައުން. އެހެންކަމަށް އަޅުގަނޑަށް މި ބުރަވެވެނީ. ދެން ވައްލާހު އަޢުލަމް، އިތުރު އެހެން ކަންކަން ވެސް ހިނގުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަމަކީ ޣައިބުގަވާ ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވާ ކަމެއް. އަޅުގަނޑުގެ ޢިލްމަކު އެއާ ބެހޭ ގޮތުން އިތުރު ޢިލްމެއް ނެތް. އެ ހަމައެކަނި އަޅުގަނޑަށް ބުރަވެވޭ، ބުރަވެވުން ދެންމެ މި ދެންނެވީ. އެހެންނަމަވެސް އޭގެ ކުރިން ހިނގާ ބައިވަރު ކަންތައްތައް ދެން ހަމަ ބައެއްފަހަރު އަޅުގަނޑަށްވެސް ހަމަ ހީވޭ ވަރަށް، ހަމަ ވަރަށް ކައިރިވެއްޖެހެން. އެ މަހުދީ އަދި ޢީސާ ޢަލައިހިއްސަލާމްގެ ޒަމާނާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކައިރިވެއްޖެހެން. އަދި އަޅުގަނޑުމެން މި ހިސާބުން ހަމަ މި ޕްރޮގްރާމަށް ކަނޑައެޅި ވަގުތު ހަމަވުމާއެކުގަ މިރޭގެ ޕްރޮގްރާމް ކުރުކޮށްލާނަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންނަށް މިރޭގެ ޕްރޮގްރާމުން ވެސް ވަރަށް ބައިވަރު މަޢުލޫމާތުތަކެއް ލިބިއްޖެ ކަމަށް. އަދި ހަމަ އެހެންމެ ސުވާލުތަކުގެ ޖަވާބު ހަމަ ތިބޭފުޅުންނަށް މި ލިބިގެން ގޮސްފި ކަމަށް. އަޅުގަނޑުމެންނަށް މިރޭ ސުވާލުތަކަށް، ބައެއް ސުވާލުތަކަށް މިހާރު އަޅުގަނޑުމެންނަށް ފަހުން ލިބިފައިވާ ސުވާލުތަކަށް ޖަވާބު އެރުވިފައެއް ނުވެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރިއަށް ހަފްތާ ހޯމަ ދުވަހުގަ ހަމަ އެ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބު އެރުވަމުން ގެންދާނެ އިންޝާﷲ. އަޅުގަނޑު އުއްމީދު ކުރަން އެބޭފުޅުން ހަމަ ކުރިއަށް ޕްރޮގްރާމްތަކަށް އިންތިޒާރު ކުރައްވާނެ ކަމަށް. އަޅުގަނޑުމެން ހަމަ ވީވަރަކުން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މިދީ ހަމަ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދެއްވޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކަންދިމާ ކުރި ގޮތުން ބައެއް ސުވާލުތައް ފަހުން ލިބުމާއެކު މިރޭ އަދި އެ ބައެއް ސުވާލުތަކަށް ޖަވާބު ނުދެވި މިވަނީ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ އަޅުގަނޑުމެންގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމަށް. މި ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް ހަމަ ކުރުކޮށްލާނަން. هذا والله أعلم وصلى الله وسلم على نبينا محمد وجزاكم الله خيرا والسلام عليكم ورحمة الله وبركاته.